대륙남 TV를 구독하고 계시는 유튜브 시청자 여러분들, 各位电视机前的观众朋友们大家好. 자, 여러분들 재밌게 보고 있을 거라 믿습니다. 재밌으면 여러분들 구독 한 번씩만 부탁드릴게요. 点赞收藏谢谢. 아, 여러분들 저 밖에 바다 잘 보인다. 바다 잘 보인다. 잘 보인다. 여기 뭐해? 어? 와사비. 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 너 일본 사람 맞아? 일본인 데스까? 와사비 아니야? 와사비 됐어, 와사비. 와, 고맙습니다. 우와. 대박. 한라산 일병 하자고요? 한라산 일병 하면 이따가 수영 못 할 것 같은데요. 아니면 이따가 저녁에 방에서 할까요? 방에서. 아, 예. 고맙습니다. 이거 뭐 촬영하는 거야? 아, 예. 방송. 아프리카 TV. 먹방. 아, 먹는 방송. 예, 예. 고맙습니다. 아! 내가. 오케이. 아, 무서워. 꽝. 조용. 살살. 너 뭐 할 줄 몰라? 잠깐만. 무서워. 너 불 딸 줄 몰라? 아, 무서워. 실화니? 너 딸 줄 몰라? 아? 뭐야, 이거. 이거 딱 하나. 진짜? 아니야, 내가 할게. 아, 잠깐만. 아, 안 돼. 잡아. 네가 잡아. 잡고 있어. 딱 잡아. 뭐야? 오. 내가, 거짓말. 진짜? 슈퍼만. 네, 감사합니다. 쑥전이요? 쑥. 아, 쑥전. 쑥 지짐이. 수 뭐야? 베지터블. 오. 그린 베지터블. 한번 먹어봐. 네. 오빠, 사이다. 사이다 먹어. 나술? 호이. 오케이, 땡큐. 네. 뭐야? 나술 원하십니까? 아, 회장님 어떻게 나술 원하세요? 회장님 오늘 또 밀어주시는데 회장님 나술 원하십니까? 잘 먹겠습니다. 이거 뭐야? 서울에서 왔어요. 아, 야, 일본에서 오고. 네, 일본 예. 사람하고 내 애기를 했는데 아, 예. 스타일이 예. 물어보려고. 아, 이거. 일본 스타일. 아니, 풍기는 게 일본 사람. 예. 일본 이나카 스타일. 일본 사람처럼 보여서 내가 일본 이나카 스타일. 일본 이나카 엄마 스타일. 아, 야. 아, 한라산 일병 희차님 한라산 일병이요. 오케이. 한라산 일병 콜? 달 거고. 뭐. 이거? 조금. 조금 매워. 괜찮아. 조금 더. 고추장. 고추장. 초고추장 이거. 와사비 간장. 아, 하고 싶으신 와사비. 대로요? 아, 뭐네. 그러면 술은 저녁에 하죠. 지금 19금 걸면 좀 대낮부터 19금 좀. 요거. 조금네요. 예. 아, 케첩? 아, 케찹 아니야. 초고추장, 코리안 고추장. 조금. 아니, 괜찮아. 좀 더. more.
잘 먹겠습니다. 어. 맛있다. 맛있어? 맛있다, 맛있다. 그 다음에 이거 와사비 간장. 와사비 안 돼요. 아, 와사비 안 먹어? 네. 와사비 안 먹어? 미안해요. 괜찮아. 오빠는 지짐이. 아니, 지짐이 맛있어. 맛있다. 이거 뭐야? 이거 완전 맛있어. 네. 이거, 여기, 와, 대박. 조금 매워. 와사비 못 먹는데. 와사비 못 먹는데. 네, 일본 사람이 와사비 조금. 이건 뭐지? 이 게가 조그마한 거 있네. 맛있어? 맛있다. 맛있어? 진짜? 처음이야. 처음이야? 첫 경험? 진짜 맛있다. First time? 네. First time, yeah, baby. 베지타블 치즈미 너무 맛있다. 아하. 맛있다. 숙전. 숫자 일본어 뭐야? 야사이 치즈. 오. 대박. 이거. 오, 고맙습니다. 치즈. 응? 된장에 갈치. 아, 갈치회. 아, 이거 먹어봐봐. 여기 이렇게 딱 찍어서. 이거는 풀소라, 제주 풀소라. 이거 개불. 개불. 풀소라 여기다가 잠깐만. 낙지. 으아! 뭐 맛있구만. 낙지. 죄송합니다. 먹어. 아, 잠깐만. 안 돼. 낙지 이렇게. 봐봐. 이거 이렇게. 키스하는 느낌. 이거. 잠깐만. 이거. 개불. 몸에 좋아. 이거. 으아! 죄송합니다. 맛있어. 진짜? 완전 맛있어. 처음이야. 이거 챌린지. 챌린지? 네. 낙지? 오케이. 낙지 챌린지. 왜? 신선해. 프레쉬. 아, 챌린지. 우와. 전복 나오네요. 전복. 이거 전복. 미안해. 씹어. 씹어야 돼. 씹어. 달. 마스 달? 씹어야 돼. 야, 이거 맛있다. 씹어. 맛있어? 맛있다, 근데 미안해. 야, 이거 구경거리네. 씹어. 씹어. 괜찮아? 죽을 때까지 씹어. 씹어야 돼. 맛있는데 미안. 미안해. 근데 이거를 먹어봐. 이게 제주도에서 유명한 거야. 갈치회. 갈치회. 갈치회가 맛있네. 이거?
음. 맛있다. 맛있다? 네. 맛있어? 어? 아, 질주님 진짜 너무 감사합니다. 잘 먹겠습니다. 이거 멍게 뭐야? 여기 딱 해서 잠깐만, movie okay? 도톰은 아직 안 나왔습니다. 어? 나이? 이거. 한번 먹어봐. 아, 안 돼. 아, 맛있어. 진짜 맛있어. 완전 맛있어. 진짜. 아, 오케이. 진짜. 아, 오빠가 주는 거야. 오빠야. 오빠. 씹어. 개불. 미안해. 미안해. 살아있으니까 미안하대. 미안해. 씹어. 괜찮아. 미안해 하지 마. 괜찮아. 미안해 할 거 없어. 미안해, 하지 마. 미안해 하지 마. 괜찮아. 다이조부. 미안해. 없어. 괜찮아. 미안해. 미안해. 괜찮아. 낙지 살아있네. 낙지 진짜 살아있네. 살아있네. 지금. 몰라. 이거 진짜 몸에 좋아. 네. 코리코리. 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 쫄깃. 이거. 이거 뭐야? 전복. 잠깐만. 응? 왜? 오빠가. 나 여기 있어. 아, 괜찮아. 오빠 방송이야. 네가 이렇게 미안해 이거 사람들이 재밌어. 나 방송이야. 코리코리? 꼬리꼬리. 주르끼? 쫄깃. 아, 쫄깃. 그렇지. 쫄깃. 저기. 아, 지짐이. 지짐이. 총? 야. 맛있다. 질주님 진짜 잘 먹겠습니다. 야. 아, 재지 맛있다. 아직 메인 안 올라왔습니다, 여러분. 아직 메인 안 올라왔어. 이제 나올 거예요. 네. 아, 맛있다. 이거. 멍게. 먹어. 무서워. 왜? 매워. 매워? 뭐가 맵다는 거지? 네, 넣었는데. 아, 예. 오. 메인. 네. 오. 야. 어느 몇 채널? 채널 아프리카 TV. 아프리카 TV. 예, 아프리카 TV. 매워. 채널 번호를 모르고. 아프리카 TV 대륙남 채널. 대륙남 검색하면 나와요. 대륙남. 네, 대륙남. 어디를 쳐봐야 돼? 네.
야. 뱃살, 이거 뱃살. 이게 도똥이에요? 도똥? 또 구문쟁이 옆에 또또 있다 이거. 도똥. 아, 이거 처음 봐요. 그러니까 제주도 오랜만에 왔네. 아, 도똥. 톡톡. 이게 뱃살. 먹어봐요. 도똥. 야. 오, 야, 이거? 대박. 대박. 도똥 이거 와. 아, 일단 한번 먹어보겠습니다. 이거는 간장이랑 먹어야 되겠다, 이거. 와사비. 아, 간장 와사비. 대륙 뭐 할까? 대륙남. 대륙남. 예, 대륙에서 온 남자 해가지고 대륙남. 예. 오빠 유명해진. 아메이징. 유명해진. 도톰, 처음 먹어봐요, 나. 도톰 처음 먹어봐. 오빠, first time. 진짜? 아, 일본 있어요? 일본에서? 진짜 맛있다. 아, 해볼게. 아, 맛있다. 아우, 야. 이거, 간장. 예. 아, 나 진짜. 진짜 맛있다. 사이다. 감사합니다. 여기 한라산 하나 줘 있어. 네, 한라산. 에이. 아, 알았어. 괜찮아. 어, 오케이. 락교야, 락교. 아, 나, 씨. 사이다. 고마워요. 사이다 먹어. 나 진짜 안 먹으려고 참았는데, 와, 이거 들어가는 순간 이거는 그냥, 와, 이건 안 되겠다. 30만 나와야 돼, 30만. 어? 30 나와서 다행이야. 같이 나와 있어요, 같이. 같이 있어. 같이 있어. 이거 한라산 한 개 가야 되겠다, 이거, 와. 맛있다. 와, 이거 너무 맛있어서 오빠가 술 시켰어. 코리안 사케. 마셔. 이건 뭐. 마셔. 이건 못 참겠다. 내가 웬만하면 낮에 씻고 안 올라 하는데, 이건 어떻게 참을 수가 없다, 이거. 야. 맛있다. 제주도 왔는데 한라산 한 개, 스시야, 스시. 희찬 100개 또 감사. 스시 먹어. 스시야. 잠깐만. 잠깐만. 안 돼요. 진짜? 네. 요 초밥에 있는 요것도 못 먹는데. 나 마스가 베이비. 잘못했어. 진짜 조금 찍어 먹어. 술 못 먹어요. 너 코리안 사케 조금 먹어. 조금. 오케이. 조금. 오빠랑 같이. 조금. 예, 질주님. 질주님 너무 감사합니다. 예, 너무 고마워요. 진짜 질주님 괜찮으세요? 나 지금 이거 아껴 먹으려고 안 대고 있잖아. 내가 정신줄 놓고 먹으면 이거 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟 젓가락 안에 없어집니다. 오빠. 오케이. 아니야, 농담이야. 그래도 괜찮으시는지. 알겠습니다. 그럼 일단 좀 먹어보고. 질주 형님, 일단 먹어보고. 이거 많이 먹어. 이다. 이게 좋은 거야. 네. 뱃살 한번 먹어보자. 완전 좋다. 잠깐만, 한라산 왜 안 줘? 이모,
한라산. 소주. 네, 소주 한라산 한 병. 네. 아, 저기 오는구나. 진짜 맛있어요. 아, 태사케님이 식사게. 와. 감사합니다. 오! 예. 예. 아, 태사케님. 아, 그렇지. 태사케 형님 식사게. 아이고. 오빠. 어? 19. 나이팅 해야 돼. 나이팅. 아, 19. 아, 동생. 향인의 슈기님 100개 또 감사합니다. 아, 여러분들 씻고 걸게요. 난 모르겠다. 난 모르겠다. 씻고 걸라 한다. 모르겠다. 아마 씻고 걸라 한다. 나. 씻고. 19? 동생. 술. 저번 진짜 아, 조금. 발랐어. 뭐야? 뭐? 아버지. 아버지. 오케이. 오빠다. 한라산. 한라산. 오케이. 아. 여러분들, 소맥이요. 일단 한라산 한잔 하다가. 진심으로 탔다. 진심을 담다. 네, 진심으로 탔다. 제주. 제주. 나시키. 제주 여행. 재밌게. 네. 오케이? 오케이. 여러분들, 건배! 컴백. 가자! 오, 건배. 대륙 공간이 몇 개 나있어. 이거 다 건배. 히차이님 백풍 안주. 이거 소주병. 건배. 히차이님. 히차이님. 넘버원. 히차이님 넘버원. 에스답다님 또 100개. 그래. 이 풍안주. 태사케님 식사시간에 감사드리면서 원샷 합니다. 원샷. 네. 맞어. 뭐야? 진짜? 진짜? 그럼. 뭐야? 스트레스가 싹 풀리나. 스트레스 받고. 안 돼요. 안 돼요. 야, 살아있네. 맛있다. 맥주 맛있다. 한라산. 맥주 줄까? 네. 맥주? 아니야, 한라산 맛있다. 비루? 이거 맛있어? 안 돼. 소주? 안 돼. 못 먹어? 마셔. 마셔? 못 먹어? 조금만. 진짜 조금. 야, 조금. 조금. 이것은 무슨 프로그램이 뭐야? 돌침말을 좀 시킬 테니까 먹고 싶은 거 더 드시라고 하는데. 예. 제 아는 형님이. 네, 아는 형님이 또 이렇게. 까르형. 아까 형, 질주 형님. 질주 형. 오케이. 그거 드시고. 네, 요거 먹고. 네, 알겠습니다. 질주 형님이 또. 한라산. 무엇이라고요? 우리 오션 오구님이 또 100개. 이거? 오늘 미치겠네.
오션 어머님 여기 이쪽으로 10만 원을 더 입금을 했대. 먹고 싶은 거 더 먹으라고. 아, 나 질주 형님. 야, 이거 뭐 사랑이 넘쳐난다 이거. 아. 네, 이거 받아도 되십니까? 아, 이거 진짜 과분한데. 너무 감사합니다, 진짜. 아, 너무 감사합니다. 나치기 못 먹어? 못 먹어? 네. 못 먹어? 그러면 미안해. 약한 거 시켜줄게. 약한 거 조금. 왜? 어? 왜냐하면 또 이렇게 한 잔 딱 해야 분위기 기분 좋아. 오케이. 그러면 오케이. 오케이. 이거 고마워. 오케이. try. 맛봐봐. 소주 사이다. 소사. 잠깐. try. 오빠도. 얘 술 진짜 못 먹어. 오케이? 오케이. 쭉. 안 돼요. 나 진짜. 무효리가 100개, 에스타등 100개. 풍안주 짝살나네, 마. 천천히 마셔, 천천히. 이건 못 먹고, 얘는 칵테일 이런 건 좀 마시는데, 이건 못 마셔. 오르다이야, 오르다이. 먹어. 오르다이 아니야. 먹어. 많이 먹어. 배불러. 벌써? 배불러. 맛있다. 한라산 몇 도냐고? 이거 한라산 오리지널 21도. 어. 21. 한라산 제주, 옥리 제주. 진짜? 오리지널. 오리지널. 코리아. 응? 19부터. 오케이. 19. 일본은? 20. 20? 네. 더 줘. 19. 스모킹, 타바코. 19? 19. 진짜? 요즘 뭐 소주를 다 20조 이하로 떨어졌죠, 뭐. 안 그래요? 요즘 소주가 소주인가? 에? 맛있다. 태사케이님 오늘 생일입니다. 그래. 태사케이님 오늘 생일이야, 맞아. 꼬리꼬리. 태사케이님 생일축. 축하합니다. 태사케이님 생일축. 태사케이님 생일 오늘. 네네. 알지, 기억나지? 태사케이님 생일줄 한잔 하시죠. 한라산. 축하.
같이 줄까? 같이 축하. 같이 축하. 축하해. 아, 히치하님. 와, 히치하님이 축하풍을. 뭐야? 오 마이 갓. 뜬뜬뜬뜬뜬. 히치하이님. 히치하님, 넘버원, 보스, 회장님. 부끄러워. 아, 부끄러워. 히치하님 감사합니다. 오빠 파리 와. 아 파리 먹어? 빨리 먹으라고? 이거 먹고 또 있어. 아 진짜? 어. 왜? 너를 위해서. 나 부끄러워. 아, 부끄러워. 야 배불러. 태사케이님, 해피 birthday, man. Happy birthday to you. Happy birthday 오빠 집이 아니야. to you. Happy birthday, dear 태사케이 brother. Happy birthday to you. 아, 살아있네. 아이씨. 아우야. 오랜만에 이렇게 쓴 소주 마신다. 아. 안녕하세요. 아, 선물 사서요? 감귤 초콜릿이라도. 아, 우리 다크 준호님이 100개로 통팬. 아, 태사케이님 또 1013개. 와. 어우씨. 다크 준호님 통팬 감사드리는데 태사케이 형님 너무 감사드립니다. 아, 어떻게, 태사케이 형님 어떻게 감귤 초콜릿이라도 한 개 가지고 올라갈까, 얘. 아, 이건 뭐, 감동. 오빠 감동. 오빠 감동이야. 감동 뭐야? 감동. 아 감도 일본어. 감동. 감동. 일본어 감도. 감동. 네. 아, 진짜. 아, 오늘 축제네. 뭐, 비록 내가 까이긴 까였지만, 예, 그래도 여러분 형님들이 이렇게 즐거워해 주시면서 이렇게 즐기시니까, 태사케이 형님, 무슨 말씀을요, 에헤이. 태사케이 형님, 참. 이거 뭐, 태빈님 어? 생일 축하해. 생일 축하. 오늘 12만 원 더 왔는데요. 예, 산낙지도 있고 전복도 있고 하니까. 예. 알겠습니다, 예. 이거 또 11만원이 더 왔대. 질주 형님, 어떡하는 게. 많이, 컴. 질주 형님이 먹고 싶은 거 더 먹어. 진짜? 돈이 또 왔어. 우리 계산 안 해도 돼. 진짜? 우리 계산, 질주 지금? 형님이. 지금? 지금. 12만원. 12만원 더 왔다고? 12만원. 12만원. 돈 신경 쓰지 말고 먹고 싶은 거 다. 질주 형님이 이렇게 말했어. 어떡해. 돈, 걱정, 하지 마. 마음껏 먹어. 먹어. 형님. 먹어. 돌아버리겠네. 나 진짜. 대륙 사마이님, 백풍 또 감사합니다. 대륙 사마이님 고마워요. 이런 남자를 앞에 두고
응? 철벽을 친다. 맛있어? 네. 뭐야? 어? 축하. 아니. 세주 소주. 내일 아침까지 먹자고요? 그럴까요? 잔 들어, 이 새끼야. 아, 괜찮아? 소주. 응? 맛이. 괜찮아. 괜찮아. 아, 오빠, strong. 아. 파워. 자, 짠. 자. 어. 희차이님, 맞는 말입니다. 회장님, 맞는 말씀이세요. 에? 아, 씨. 왜? 아. 으이. 어? 후트. 다리 펴. 츠키라고 한 거예요. 잔들어 츠키야. 이렇게 했어요. 아. 잔들어 이 츠키야. 너 이름, 나츠키. 한국에서 츠키. 네, 나 죽기. 나츠키, 츠키. 야, 술 한 잔 줘, 츠키야. 그렇지. 맞어. 네. 많이 마셔. 술 한 잔 줘, 스키야. 오케이. 너무. 미안해. 정말 미안해. 아우. 아, 답다님이 또 100개, 와. 에스타타님. 답다님 풍안주 또 감사합니다. 에스타타님. 에스답다님이. 감사드립니다. 예. 살아있네. 나츠키. 아, 오케이. 잠깐만. 얘 다리에 쥐났나봐. 아, 너무 맛있어. 스고이 오이시네. 먹고 뻗으면 얘가 내 업어가지고 숲속 가겠지. 괜찮아? 오케이. 다리에 줄 심하게 났네. 오빠가 마사지. 오케이. 뭐, 진짜, 오케이. 진짜, 오빠. 아, 알았어. 오빠. 나츠키. 누워있어. 괜찮아. 누워. 자. 슬립. 오케이. 오빠가 갈 때 깨워줄게. 괜찮아, 진짜로. 오케이. 여기 자는 사람 많아. 우리끼리 먹자. 담요요? 아직 아, 다리에 덮어. 괜찮아. 진짜. 괜찮아? 그냥 가만히 있으래요. 질주님이 또 1000개. 질주님. 나치킴, 질주킴. 등. 고맙습니다. 나치키야. 왜? 괜찮아.
피곤해 보여. 안 피곤해? 네네. 호텔에. 호텔은? 호텔 가려면 아직 2hour. 호텔 2hour. 네? 술 많이 마셔. 이거 5 bottle. 나 이거 5병 마실 거야. 5개. 아, 오케이. 괜찮아? 네. 괜찮아? 아, 나 슬립. 나 슬리핑? 슬립. 오케이. 한잔 하시지. 한잔 하시죠, 뭐. 오빠 동생이야. 오빠 동생. 오빠 동생. 오빠가 술 마시면 오빠가 만약에 취했어. 취했어. 그럼 동생이 오빠 괜찮아? 이렇게 딱. 그렇지. 아, 오케이. 오빠 동생. 네. 맞지? 동생 이럴 때 써먹어야지. 오케이. 알았어. 나 오늘 먹고 뻗는다, 나 오늘. 아, 내가 택시 콜, 형, 음. 호텔을. 오케이. 오빠, 오케이. 오케이.